everyone. Wow English Class의 미모 담당 저는 고현정. Hi, it's me, John, from Wow English Class. 여러분 너무 반가워요. 오늘은 세계에서 일어나는 기이한 일들을 모아 알아보는 어허 시간입니다. 자, 오늘 정말 내용이 재밌어요. 제목 한번 소개해 주겠어요? All right, the title is Goats in Morocco. 제목은 재미가 없어요, 그렇죠? Goats in Morocco. 모로코의 염소. 뭐가 근데 내용이 정말 재밌습니다, 여러분. 기대 가져주시고요. 자막 없이 한번 들어볼게요. Goats in Morocco. An extraordinary thing happened in Morocco. A flock of goats climbed to the top of a tree, which is 36 feet tall. Using their cloven hooves, they climbed up the branches of the argan tree. In the tree, they ate fruit and spat out the seeds. In order to facilitate the production of argan oil, the local farmers help and even teach them to climb up the tree. 여러분, 재미있었어요? 별로? 못 알아들은 거 아니야? 단어 먼저 한번 알아볼게요. 잔 도와주세요. Alright, the first word is flock. Flock. 떼. 떼. 아니에요. 떼가 아니라 뭐 양 떼, 새 떼, 염소 떼 이렇게 무리 지어서 갈 때 우리는 떼라고 하잖아요. 그렇죠? 그걸 우리는 flock이라고 얘기를 해요. 이제 flock 하면 이제 뭐 예를 들면 뭐 기린 기린 떼는 좀 이상하다, 그렇죠? Oh, flock of giraffes? Oh, yeah. Do giraffes? No. 이상하다, 그렇죠? Yeah. 여러분, 여기 되게 중요한 포인트가 있는데 뭐냐면 flock은 떼라는 의미로 새, 염소, 양 애는 어울리는데 기린 떼는 우리나라 말로도 안 어울리죠. 우리는 기린 떼가 지나간다 보단 기린 무리가 지나간다 뭐 이런 식으로 얘기하잖아요. 그래서 flock은 몇 개의 단어들, 몇 개의 동물들에만 한정적으로 쓰이고요. 대부분 뭘로 쓰여요, 그러면? For giraffes? Uh-huh. A herd of herd. Giraffes. Herd. H-E-R-D. Right, right. Herd라는 단어로 무리, 떼를 표현할 수가 있다라는 거예요. 됐나요, 여러분? 오케이, 좋아요. 염소, 새, 그리고 양 떼를 flock이라고 합니다. 다시 한번 따라 읽어볼게요. Alright. Flock. 떼. Flock. 염소, 양, 새, 떼. Flock. 염소, 양, 새 떼. 오케이, 좋아요. 다음 단어요. Alright, the next word is goat. Goat. Whoa. Goat. 여러분 아시겠죠? 염소입니다. 저 우리나라는 음메라고 울잖아요, 그렇죠? 미국에서는 어떻게 울어요, 염소들이? Goats? Uh-huh. Well, sheep say baa. 아, 좀 더 말해. Baa. 우리는 음메. 봐. 어, 둘 다 근데 그래도 돼요, really 그렇죠? 저 정말 잘하는 것 같아요. 근데 제가 좀 동물들의 울음소리에 좀 관심을 가진 적이 있었는데 예를 들면 우리나라에서는 돼지는 꿀꿀 울잖아요. 미국에서는? Right. Oink oink. Oink oink. 우린 닭은 꼬끼요. Chicken. Chicken. 코코들 뭐 이렇게 하잖아. Oh, like a rooster. Cock-a-doodle-doo. 전 여기에서 깜짝 놀랐다고. 우리는 꼬끼요. 근데 미국은? 카카드로드. 그래서 여러분 다른 닭이 아닙니다. 종류가 다른 게 아니라 다르게 표현을 할 뿐이에요. 우리는 꼬끼요. 미국 코코들도 꿀꿀 오잉 오잉. 마. 마. 오케이. 자, 재밌는 내용 알아봤으니까 여러분 자 다시 한번 따라 읽어볼게요. Alright, goat. 염소. Goat. 염소. Goat. 염소. 오케이, 다음 단어예요. The next word is hoof. Hoof? 어, 너무 어려운 단어다. 근데 mm-hmm. 여기선 꼭 필요해요. Hoof라는 거는 발굽 있죠, 발굽. 우리는 없어요. 우리는 없어. 인간에게는 right. 없는데 동물들 말 발굽이나 mm. 아니면 염소도 보면 이 딱딱한 부분 있잖아요. 뭐 손톱같이 딱딱한 부분을 갈라져 있고 이런 거를 우리는 발굽이라고 얘기를 해요. Hoof. Hoof. 됐나요? 다시 한번 따라 읽어볼게요. Hoof. 발굽. Hoof. 발굽. Hoof. 발굽. 오케이, 다음 단어요. Alright, the last word is spat. 여러분, 이게 제가 왜 웃냐면요. spat이라는 거는 spit이라는 단어의 과거형이거든요. spit, 침을 뱉다 이고요. spat, 침을 뱉었다 라는 의미의 과거형이에요. spit, 침을 뱉다, spat, 침을 뱉었다.
제가 왜 어떤 에피소드가 있냐면 며칠 전에 제가 이제 말레이시아 갔다 왔는데 거기 호텔에 이렇게 써져 있었어요. Don't spit on the floor. 바닥에 침을 뱉지 마시오. 그리고 그 밑에 중국어로 써져 있더라고요. 중국 사람. So 저 English, 실제로 봤어요. Chinese? Yeah, yeah. 실제로 중국 사람이 침을 바닥, 호텔 바닥에 그 카펫 깔려져 있는 바닥에 그냥 침을 뱉더라고요. 그리고 막 중국말로 아 하고 지나 중국 사람이구나 했는데 아직은 이제 바닥에 침을 뱉는 게 아무렇지도 않은 것 같아요. 그분들은 어쨌든 이러면 don't spit on the floor. 침 뱉지 마라는 의미가 되겠습니다. Spit 침을 뱉다, spat 침을 뱉었다. 따라 읽어볼게요. Alright, spat. Spat 침을 뱉었다. Spat 침을 뱉었다. Spat 침을 뱉었다. Spit, spat. 두 단어 모두 알아두시길 바랄게요. 여기 단어 몇 개 알아봤거든요, 여러분. 자, 조금 잘 들릴 것 같아요. 여러분, 다시 한번 들어볼게요. Goats in Morocco. An extraordinary thing happened in Morocco. A flock of goats climbed to the top of a tree, which is 36 feet tall. Using their cloven hooves, they climbed up the branches of the argan tree. In the tree, they ate fruit and spat out the seeds. In order to facilitate the production of argan oil, the local farmers help and even teach them to climb up the tree. Welcome back. 잘 들어오셨어요, 여러분. 자, 얼마나 재미있는 내용일지. 제가 정말 재미있는 내용이라고 했잖아요. 믿기지 않는 내용이거든요. 한 문장씩 천천히 알아보겠습니다. 자, 안 도와주세요. All right. The first sentence. An extraordinary thing happened in Morocco. An extraordinary thing. 정말 기이한 일이 happened. 일어났습니다. In Morocco. 모로코에서 정말 이상한 일이 일어났대요. Extraordinary. 잠깐만. Extra라고 하면 단역 배우잖아요. 단역 배우. 단역 배우. 그렇죠? Extra. Do you know extra? Have you ever take role in extra before? No, no. Any show? No. Oh, extras in a movie, right? Yeah, yeah, yeah. 해본 적 있어요? Have you? Oh, ever? Me? No. I'm not famous. Extra는 단역 배우라는 의미도 있지만 right, 그런데 right. 여러분 정말 그 뭔가 추가에 그래서 뭔가 추가되다 보니까 그거를 넘어서는 이란 의미가 있어요. 그래서 만약에 여러분이 외국 나가서 호텔에서 수건이 몇 개 부족하네. 수건 좀 주세요. 라고 했는데 extra charge라고 하면 오. 뭐지? 하지 마시고 돈 더 내라는 extra charge. extra charge. 추가로 돈을 더 내야 된다. 그러니까 extra는 추가의, 뭐뭐를 넘어서는 이라는 의미도 있다라는 거 알아두셔야 되겠어요. extra charge라고 하면 no thanks. 됐어요. 안은 뭐 수건 안 쓰고 말지 뭐. 빨아서 쓸게요. 이렇게 하시면 되겠어요. extra, 추가의, 그래서 extraordinary. ordinary, 평범한, extraordinary, 평범한, 뛰어나는, 너무 이상한, 기이한 이라는 의미가 되는 거예요. 되나요? 오케이, 좋아요, 여러분. 자, 이 문장 잘 듣고 따라 읽어볼게요. An extraordinary thing happened in Morocco. All right, the next sentence. A flock of goats climbed to the top of a tree, which is 36 feet tall. Wow. 여러분, 일단, a flock of goats. 염소 때 무리들이 climbed 올라갔어요. To the top, 꼭대기에 of a tree. 나무 꼭대기에 올라갔대요. 여러분 말이 돼요? 무슨 장비가 있는 것도 아니고 어떻게 염소가 나무 끝에 올라갔냐고요. 그것도 which is 36 feet tall. 36피트나 되는 높이의 나무에 올라갔대요. 아 근데 이거 높은 건가? 36피트 잘 감이 안 오죠. 얼마나 높은가? How high is this? That's about 11 meters. 우리나라는 미터 쓰잖아요. 피트라고 하면 잘 감이 안 와요. 11미터. 아기. That's high. 근데 저는 실제로 이 사진을 본 적이 있거든요. 염소들이 나무 끝에 이렇게 올라가 있어서 합성이겠지 했는데 진짜는 it's real. Yeah, yeah. 진짜요. The goats are better than we are at climbing. 우리보다 yeah. 더 잘 올라가요. 그렇죠? 대단해요. 자, 이 문장 재미있는 문장입니다. 잘 듣고 따라 읽어볼게요. A flock of goats
climbed to the top of a tree. Which is 36 feet tall? A flock of goats climbed to the top of a tree, which is 36 feet tall. All right, the next sentence. Mm-hmm. Using their cloven hooves, they climbed up the branches of the argan tree. 아, 어떻게 올라갔나? 밧줄 타고가 아니라 using their cloven hooves, 그들의 뾰족한 발굽을 이용해서 치고 올라가고 뾰족하니까 그렇게 한 것 같아요. They climbed up, 올라갔습니다. The branches, 나무 가지들을 밟고 막 올라간 거예요. Of a grand tree, a grand tree를 올라갔습니다. 라고 얘기를 하고 있죠. 됐나요, 여러분? 발굽, 뾰족한 발굽을 이용해서요. 근데 여러분 여기에서 잘 보세요. 우리는 hoof라는 단어를 배웠죠. Right. hoof, 발굽. 그런데 여기는 hooves라고 나와 있어요. hooves, 뭘까요? 왜냐하면요, 염소가 발굽이 하나만 있는 게 아니라 둥둥둥둥 네 개 있기 때문에 둥둥둥둥 네 개예요. 이렇게 하나일 때를 단수형, 여러 개 있을 때는 복수형이라고 하는데 단어에서 S를 붙여서 표현해줘요. 다 뭐 사과 하나 있으면 an apple, 여러 개 있으면 apples, S 붙여요. 그런데 여기 잘 보세요. 이렇게 F나 FE로 끝나는 단어들은요, 그냥 S를 붙이지 않습니다. F를 빼고 VES를 붙여요. 이거 잘 보셔야 돼요. 그래서 hoof, hooves, hoof, hooves가 돼요. 또 예를 들면 도둑 한 명은 a thief. 도둑이 여러 명이 있어요. 그러면 thieves가 돼요. 그리고 여러분 만약에 아내가 아니고 부인이 한 명이에요. 그러면 a wife. wife. 여러 명이면 wives. 뭐 여러 명의 부인이 있다는 게 아니라 아내들이 모여 있을 수 있잖아요. 그렇죠? wives라고 얘기하는 겁니다. 칼 하나 a knife. knife. 칼 여러 개 knives. knives. 되셨나요? F나 FE로 끝나는 단어는 복수형으로 만들기 위해서 FFE 빼고 VES를 붙인다는 거 기억해 주세요. 오케이? 자, 그러면 이 문장 잘 듣고 따라 읽어볼게요. Using their cloven hooves, they climbed up the branches of the argan tree. Using their cloven hooves, they climbed up the branches of the argan tree. All right, the next sentence. In the tree, they ate fruit and spat out the seeds. Whoa. In the tree, 나무에서요, they ate fruit. 그들은 fruit을 먹어요. 나무 올라가면 뭐 하나 했더니 그게 아니라 뭐 음식을 먹는 거죠. 그렇죠? 애들은 fruit를 먹습니다. And spat out the seeds. 씨앗은 또 뱉어요. 정말 똑똑해요. 씨앗까지 먹는 게 아니라 뭐 사과든 뭐든 과일을 먹고 씨앗은 뱉는 겁니다. 그렇죠? 그것도 나무 위에서요. 나무 위에서 상상만 해도 너무 재밌잖아요. 그렇죠, 여러분? 오케이, 자, 이 문장 잘 듣고 따라 읽어볼게요. In the tree, they ate fruit and spat out the seeds. In the tree, they ate fruit and spat out the seeds. 알라이트, the last sentence. Mm-hmm. In order to facilitate the production of argan oil, the local farmers help and even teach them to climb up the tree. In order to facilitate, 촉진하기 위해서, 뭐를요? The production, 생산 of argan oil. 아르간 오일의 생산을 촉진하기 위해서. 아르간 오일 하면 여러분, 머리에도 바르고 얼굴에도 바르고 되게 막 촉촉
촉촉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 촉
farmers, 거기 지역 농민들이요, help 도와줘요, and even teach them. 심지어 염소들을 가르치기도 해요. 거기 발 좀 들어들어. 좀 더 내려야지. 이런 식으로 가르쳐요. To climb up the tree. 그 나무에 올라가라고. 그러니까 나무에 올라가서 얼른 아르간 그 과일을 먹고 씨앗을 뱉어야 그 씨앗으로 이제 오일을 만드는 거니까. 그렇죠? 얘네들이 뱉는 그 씨앗이 되게 좋은 오르간 오일을 만드는 데 도움을 줍니다. 너무 재밌는 내용인 것 같아요. 그럼 여기에서 내용에만 심취하지 마시고요. 요거 하나 짚고 넘어갑시다. In order to. In order to 하면요. 뭐뭐 하기 위해 목적을 표현합니다. 뭐 예를 들면 너 왜 그렇게 열심히 공부해? 선생님이 되기 위해. 어떻게 선생님이 되기 위해. In order to be a teacher. 그렇죠. In order to be a teacher. 이렇게 대답을 하시면 돼요. 되나요? 너 왜 이렇게 열심히 사는 거야? 성공하려고. In order to succeed. 그렇죠. In order to succeed. 라고 얘기를 하면 되거든요. 뭐뭐 하려고 하기 위해 라고 할 때 in order to를 쓰시면 된다는 거 여러분 기억해 주세요. 마지막 문장이니까요. 여러분 웃으면서 큰 소리로 따라 읽어볼게요. In order to facilitate the production of argan oil, the local farmers help and even teach them to climb up the tree. 하루의 핵심 문법 두 개씩 콕콕 집어주는 Grammar Class의 전나리 선생님입니다. 자, 오늘의 First Grammar Point는요. 분사 구문 되겠습니다. 먼저 예문부터 한번 보도록 할까요? Using their cloven hooves, they climbed up the branches of the argan tree. 참 놀라운 이야기였죠? 자, 구비가 진 이런 굽. 그렇죠. 동물의 이 갈라진 굽을 cloven hooves라고 하는데요. 이 갈라진 굽을 사용하여서 그들은 그 동물들이 아르간 나무에 아르간 오일 나무에 가지 위로 올라갔다라는 문장이 되겠습니다. 자, 이때 바로 using이 오늘의 주인공인데요. 분사 구문이 되겠습니다. 그럼 분사 구문이란 무엇일까요? 분사 구문이란 부사절의 주어 가 주절의 주어와 동일할 때 그 부사절의 접속사와 주어를 생략하고 동사를 ing 분사 형태로 바꾸어서 부사구처럼 붙여 써줄 때 그것을 분사 구문이라고 합니다. 좀 더 긴 문장을 짧게 쓰는 경제적인 효과가 있겠죠. 오늘의 문장을 원래 형태로 길게 써보면 이렇게 될 수 있을 거예요. As they used their cloven hooves, they climbed up the branches of the argan tree. 그 소들이, 그 염소들이 갈라진 굽을 사용했기 때문에 갈라진 굽을 사용할 수 있기 때문에 그 동물들은 아르간 나무의 가지로 올라설 수 있었다라는 문장이 되겠죠. 자, 이때 앞에 나온 they와 뒤에 나온 they는 동일한 그 동물을 지칭하는 주어가 되겠습니다. 생략 가능하고요. 이 경우에 앞에 나온 그 부사절을 이끄는 접속사 as도 생략이 가능합니다. 그러면 남은 것은 무엇일까요? use만 남겠죠? 그대로 써주면 안 돼요. 이 use를 ing 형태로 바꾸어서 using their cloven hooves라고 해주고 그대로 comma 이렇게 써주게 되면 그 갈라진 굽을 사용하여서 라고 구처럼 해석할 수가 있겠죠. So using their cloven hooves, they climbed up the branches of the argan tree와 같은 오늘의 문장이 탄생한 겁니다.
이런 분사 구문은요, 해석할 때 어떻게 해야 될까요? 자, 다양한 그 의미가 있게 되는데요. 왜냐하면 부사들의 접속사가 이유, 조건, 시간 등과 같이 다양한 의미를 가지고 있기 때문이죠. 문맥에 따라서 구분화 해석해 주면 됩니다. 자, 오늘의 두 번째 grammar 포인트는요. help 혹은 teach라는 동사 다음에 목적어 플러스 투부정사 구문이 되겠습니다. 5형식 구문인데요. 예문부터 보도록 할까요? In order to facilitate the production of argan oil, the local farmers helps and even teaches them to climb up the tree. 이런 이유였군요. 자, 아르간 오일의 생산을 더 활성화하기 위해서 그 지역 농부들이 도와주고 심지어 가르치기까지 했다는 거예요. 자, 뭘 도와주고 뭘 가르쳤을까요가 them to climb up the tree 이렇게 나와 있는데요. 그 목적어 대상으로 하여금 to 이하하도록 도와주다, to 이하하도록 가르치다 라는 구조가 되겠습니다. 즉, to 부정사가 목적격 보호 자리에 나오는 5형식 구문인데요. help와 teach는 약간의 차이가 있어요. help 목적어 플러스 to 부정사인 경우는 목적어가 뭐뭐 하도록, 투이하도록 돕다인데요. 이때 to는 생략이 가능하고 생략을 해서 쓰는 경우가 더 많습니다. 자, 그런데 teach라는 동사는요. teach 목적어 to 부정사 하면 목적어가 투이하하도록 가르치다 라고 해서 온전한 to 부정사를 목적격 보호라는 구문이 되는 것이죠. 이때 even을 앞에 붙여줘서 심지어 가르치기까지 했다라고 표현을 했죠. 그래서 help, teach 동시에 써주고 목적격 그리고 to 부정사의 구문으로 문장을 완성했는데요. 이렇게 동사, 목적어 그리고 목적격 보호의 to 부정사가 나오는 경우에는 목적어가 to 이하하도록 무엇무엇하다라고 해석해주면 되겠습니다. to 부정사 이유는 목적격의 주체로 동사가 진행된다는 거 기억해 두시기 바랍니다. Grammar class 문법 포인트 number 1. 분사 구문. 분사 구문이란 부사절의 주어가 주절의 주어와 같을 때에 그 접속사와 주어를 없애고 동사를 현재 분사, 즉 ing 형태로 바꾸어 부사구로 주로 쓰는 것을 말합니다. 이때 문맥에 따라 이유, 조건, 시간 등 다양한 의미로 해석할 수 있습니다. Number 2. Help, teach, 목적어, 투부정사. 투부정사가 목적격 보호자리에 나오는 5형식 구문입니다. Help, 목적어, 투부정사는 목적어가 무엇무엇하도록 돕다라는 의미이며 이때 to는 생략할 수 있습니다. teach 목적어 to 부정사는 목적어가 무엇무엇 하도록 가르치다 라는 의미로 반드시 to 부정사가 목적격 보호에 나와야 합니다. classic 재미있고 유용한 표현들을 알려 드리는 today's expression 시간입니다. 자, 오늘은요. 맛있는 표현인 것 같은데 알려 주시겠어요? All right. Today's expression is a piece of cake. 아이구야. 케이크 한 조각. 무슨 말이야? 케이크 한 조각이 먹어졌다고? 여러분, 이것도 마찬가지로 너무 궁금한데 또 너무 배고프기도 하죠. 자, 케이크 한 조각. 이게 대체 문장 안에서 어떤 뜻으로 쓰이는지 지금부터 대화 속에서 알아봅니다. I'm done with my math homework. Lucky you. How about you? Nearly there. Will it take you long? I don't think so. It's a piece of cake. 아, 그런 뜻이구나. 우리나라에도 그런 거 있거든요. 뭐 식은 죽 먹기 뭐 이런 거 있어요. 있어요. 자, 지금부터 한 문장씩 알아볼게요. All right. I'm done with my excuse me. Yeah. I'm done with my math homework. I'm done. 나 다 끝났지롱. With my math homework. 아. 나 수학 숙제 다 끝났지롱. 아, lucky you. 어, 잘 됐다. 운 좋네, 너. How about you? 넌 어떤데?
Nearly there. Nearly there. 재밌는 표현이죠. 거의 끝났다라고 할 때 그 고지를 there라고 하고 거기까지 거의 다 왔어. Nearly there. Nearly there. 거의 다 했다라고 할 때 near there라고 쓰네요. And will it take you long? Will it take 걸릴까? Take 시간이 걸리다. Will it take you long? 오래 걸릴까? I don't think so. It's a piece of cake. I don't think so. 뭐 오래 걸리지 않을 것 같아. It's a piece of cake. 그냥 케이크 한 조각이거든. 오래 걸리지 않아. 되게 쉽거든. 여러분, 식은 죽 먹기라는 표현 아시죠? 우리나라도 누워서 떡 먹기, 식은 죽 먹기, 뭔가 쉬운 얘기할 때, 쉽다라고 얘기할 때 우리나라도 먹을 걸로 표현 되게 많이 하거든요. 미국도 마찬가지, 영어도 마찬가지입니다. 뭔가 너무 쉬운 얘기할 때 식은 죽 먹기야, a piece of cake이라고 얘기를 합니다. It's a piece of cake 이렇게 얘기를 해요. 되셨나요? 오케이, 좋아요 여러분. 에이, 식은 죽 먹기야 어떻게 한다고요? Piece of cake. 한번 더요. Piece of cake. 이렇게 얘기를 합니다. 여러분 정확히는요. A piece of cake인데요. 그냥 쉽게 그냥 어를 빼고 piece of cake이라고 쓰거나 It's a piece of cake. Full sentence. 완전한 문장으로 쓰거나 둘 중 하나입니다. It's a piece of cake 또는 piece of cake. 뭐가 더 편하세요? Piece of cake이 편하죠? 그걸로 연습 한번 해보겠습니다. 잔, 잔이 뭔가 상황을 좀 주시겠어요. 엄청 쉬운 상황 주십니다. 이러면 그러면 piece of cake이라고 얘기를 하시면 돼요. Okay? Can you solve this math problem? 이 수학 문제 solve 풀 수 있어? Piece of cake. 한 번 더요. Piece of cake. cake. 완전한 문장으로 it's a piece of cake이라고 얘기를 안 해도 좋다. 그냥 어떻게요? Piece of cake. 뭐 그거 발로도 풀지 뭐 이런 거 되나요? 오케이 이번엔 제가 정말 쉬운 상황 드립니다. Can you help me with this puzzle? 이거 퍼즐 맞추는 거 좀 도와줄래? Piece of cake. 퍼즐 뭐 발로도 맞춰 나는 어떡해요? Piece of cake. 한번 더요? Piece of cake이라고 얘기를 하면 되겠습니다. 자 우리 좀 허세 가득 뭔가 좀 거들먹거리면서 그거 별거 아니야 어떻게 한다고요? Piece of cake. cake. 꼭 한번 써보시길 바랄게요. 이렇게 해줬습니다. 자, 오늘 와우 English Class에서 준비한 건 여기까지입니다. 여러분, 다음 시간에는 얼마나 더 재밌는 게 기다리고 있을까요? 마지막 인사 한번 해볼까요? Alright. See you next time on Wow English Class. Bye-bye.